డే 2021 ఎట్లా స్టార్ట్ అయిందంటే దరిద్రంగా స్టార్ట్ అయింది. యాక్చువల్లీ దర్శనం చేసుకొని వచ్చినాం, బండి స్టార్ట్ అవ్వట్లేదు, బ్యాటరీ డిశ్చార్జ్ అయిపోయింది. ఇక్కడ ముందెవరో బ్యాటరీ ఛార్జింగ్ పెడతారని చెప్పారు. సో అక్కడ నుంచి టో వేసుకుంటూ వస్తున్నా. అక్కడ నుంచి అంటే టెంపుల్ దగ్గర నుంచి ఇక్కడ వరకు 1/2 కిలోమీటర్ ఉంది. మధ్యలో ఒక అతను కలిసిండు, ఎవరో 390 బైక్ ఉండే. సో తను నాకు హెల్ప్ చేసిండు టో చేయడానికి. ఇక్కడ చూస్తే మాత్రం షాప్ క్లోజ్ ఉంది. ముందు ఎక్కడైనా ఉంటే వాళ్ళు చూసి వస్తా అని చెప్పారు. అయ్యో ఆన్ అవ్వట్లే, సౌండ్ వస్తుంది. ఇందాక చెప్పాను కదా వాళ్ళే హెల్ప్ చేస్తున్నారు. నా పరిస్థితి కూడా 2021 ఎంత దరిద్రంగా స్టార్ట్ అయిందో. అక్కడ నుంచి ఆ టెంపుల్ దగ్గర నుంచి నేను టో వేసుకుంటూ వస్తున్నా. ముందుందంట హెల్మెట్ కింద పెట్టి బండి క్లచ్ వర్క్ స్టార్ట్ అయింది. ఇప్పుడైతే అంకుల్ స్టార్ట్ చేసి ఇస్తారంటే నాన్ స్టాప్గా కొట్టుకుంటూ తీసుకోవాలి. ఇన్ కేస్ అది స్టాప్ అయితే మళ్ళీ ఎక్కడైనా బ్యాటరీ ఆగి మళ్ళీ ఛార్జింగ్ అయిపోయి స్టార్ట్ చేయాలి. ఇన్ కేస్ దారిలో ఎక్కడైనా షోరూమ్ ఉంటే అక్కడ ఆగి బ్యాటరీ అడిగి వేయించుకుంటా, లేదు అంటే డైరెక్ట్గా నాన్ స్టాప్ తీసుకొని వెళ్ళిపోవడమే. అప్పుడప్పుడు వాటర్ బాటిల్ మంచి పనికొస్తుంది మనకైతే. పైకి అయిపో. ఇది పోయినట్టేనా అంకుల్గా? అంటే ఇప్పుడు బైక్ అయితే నేను నడపను, మా ఫ్రెండ్ నడుపుతాడు. ఎందుకంటే మధ్యలో ఎక్కడైనా ఆగిందనుకో, అంటే మంచి ప్లేస్ వచ్చిందనుకో వ్యూ, వెనక కూర్చొని బ్లాగ్ చేస్తా. ఇన్ కేస్ నేను బ్లాగ్ చేసుకుంటూ నడపాలంటే చాలా కష్టం. మళ్ళీ సడన్గా ఆగిపోతే మళ్ళీ టో వేసుకుంటూ వెళ్ళాలంటే కష్టం. కాబట్టి సో ఇది మా ఫ్రెండ్ నడుపుతాడు. వ్యూ పాయింట్ వచ్చిందనుకో నేను వెనకాల కూర్చొని బ్లాగ్ చేస్తా. యాక్చువల్లీ ఇందాక వచ్చేటప్పుడు ఇదంతా రికార్డ్ అవ్వలేదు, చెప్పాను కదా. ఇది బ్యాటరీలో 2 పాయింట్ వచ్చేసరికి అది అయిపోతుంది, స్టాప్ అయిపోతుంది, రికార్డ్ అవ్వట్లే. ఇక్కడ మాత్రం లొకేషన్ వస్తుంది, ఒకసారి ముందరలో వెళ్ళాక చూపిస్తాను. Let's
జరుగురా. ఇగో ఇది కూడా లూజ్ అయిపోయింది, కనిపిస్తుందా మీకు? టైట్ రా. ఇది ఇందాక అదే టైట్ చేపిద్దాం అనుకున్నా, నేను మర్చిపోయా. గట్టి వేస్తే మాత్రం 2021 బ్యాడ్ గా స్టార్ట్ అయింది నాకైతే ఈరోజు ఒక్కరోజుకి చుక్కలు చూపిస్తున్నా. అదే ఏదైనా షోరూమ్ ఉంటే ఆపు. ఇది పీస్ఫుల్ ఉంది, మొత్తం గ్రీనరీ, చెట్లు, అటు చెట్టు ఇటు చెట్లు, మధ్యలో రోడ్, అటు సైడ్ గార్డెన్ ఏరియా. చూసారు కదా వీడియో, నా డే 2021లో ఫస్ట్ డే ఎలా జరిగిందో. ఆ బ్యాటరీ డిశ్చార్జ్ అవ్వడం వల్ల అక్కడ నుంచి నెట్టుకుంటా రావడం అండ్ మధ్యలో హెల్ప్ చేశారు, వాళ్ళకైతే థ్యాంక్స్. యాక్చువల్లీ వాళ్ళ నేమ్ నేను కనుక్కోలేదు, మరి రియల్లీ థ్యాంక్స్ బ్రో. మీ 2021లో ఫస్ట్ డే ఎలా ఎండ్ అయిందో కింద కామెంట్ చేయండి. ఐ హోప్ ఈ వీడియో మీకు నచ్చుతుంది అనుకుంటా. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అండ్ మీ 21లో డే ఎలా ఎండ్ అయిందో కింద కామెంట్ చేయండి. బాయ్ బాయ్ ఫ్రెండ్స్, సీ యూ నెక్స్ట్ వీడియో. అంటిల్ దెన్ కీప్ స్మైలింగ్, లవ్ యూ ఆల్.